สวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ มาพบมาพ้อกันทางช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาดน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ คลิปนี้สิมาเว้าฮอดจอดถึงครับ เพลงขายอ้อ ลบหลู่ศรัทธา อาถรรพ์ อาถรรพ์จริงๆ ครับพี่น้อง อาถรรพ์อีหลี เรื่องขายอ้อ บทเพลงขายอ้อ ตั้งแต่ 2 โมงเช้าจนมาถึงเวลานี้ 16 มาแรง บ่ธรรมดาครับพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ขายอ้อ ลบหลู่ศรัทธา อาถรรพ์ เรื่องจริง สำหรับแวดวงการของหมอร็อกหมอลำ ที่ได้สัมผัสกับสิ่งเหล่านี้มาตั้งแต่โบราณ มาตั้งแต่โบร่ำโบราณครับ เกี่ยวกับขายอ้อ การยกอ้อ การยอคู การมีคู การมีคาย ในวงการหมอร็อกหมอลำ ให้การเคารพนับถือ มีความเชื่อในคายอ้อ อ้อดี อ้อป่อง วงนั้นครับ ไปแสดงหม่องใดก็ตาม มิตรหมอแคนแฟนหมอลำก็ฮักก็ฮอม ผู้ที่อยู่ร่วมองค์กร ในแวดวงของหมอร็อกหมอลำ วงใดมีคายอ้อดี มีคนฮัก มีคนฮอม ศิลปินคนใดนับถือคายอ้อ บูชาอ้อ บ่ลบหลู่ มีแต่ความศรัทธา ก็สิบ่เกิดสิ่งสุดท้าย นั่นคืออาถรรพ์ เพราะคนที่ลบหลู่ คนที่บ่ศรัทธา มักจะเจออาถรรพ์ หลายผู้หลายคน ผู้เฒ่าเก่าโบร่ำโบราณเพิ่นก็เว้าสืบทอดกันมา หมอลำผิดคูผิดคาย กลายเป็นหมอลำอ้อแตก เป็นบ้าเป็นป่วงไป มันเป็นจั่งซั้น ถืออ้อบ่ได้ บ่บูชาอ้อ ลบหลู่คุณของอ้อ ไปทางใดเฮ็ดหยังก็บ่ขึ้นบ่เกิน ไปทางใดก็บ่มีคนฮัก บ่มีคนฮอม เสียงร้องสิม่วนส่ำใดมันก็บ่ม่วน สังเกตศิลปินคนใดครับ มีอ้อ ฮักอ้อ ศรัทธาในอ้อ รักษาอ้อ พอแต่เกริ่นฮ้องขึ้นมา เสียงไพเราะจับใจ ผิวพรรณหน้าตาผุดผ่องเป็นยองใย สร้างความเชื่อถือให้กับคนมากมาย การแสดงราบรื่น บ่มีอุปสรรค คันในแวดวงของนักเทศน์ นักพูด แต่กี้แต่ก่อนก็มีเฉกเช่นเดียวกัน เกี่ยวกับคายอ้อ ครูไผดี อาจารย์ไผดี อ้อไผป่อง อ้อไผดี แข่งขันกันครับ นั่นคือนักพูด นักเทศน์ เกี่ยวกับพระสงฆ์องค์ข้าเจ้า แต่ในแวดวงการหมอร้องหมอลำ ก็คือว่าครับ ผู้ใดศรัทธา ผู้ใดเคารพ ผู้ใดบูชา ผู้นั้นมีแต่ความเจริญรุ่งเรืองไปหน้า ไปทางใดมีแต่คนฮัก มีแต่คนหอม แต่ผู้ใดบ่เคารพ ผู้ใดบ่ศรัทธา มีแต่ลบหลู่ ไปแสดงทางใดกะพ้อกำกา คนสิพอฮักกะบ่ฮัก คนสิพอหอมกะบ่หอม เนื่องจากผิดฮีตผิดคองของคายออก สิ่งที่บอสโจเพิ่นสร้าง สิ่งที่บอสโจเพิ่นเฮ็ดขึ้นมา เพื่อหยังครับ เพื่อเตือนจิตเตือนใจ ให้บรรดาศิลปินลูกๆ หลานๆ ให้เบิ่งเอาเป็นตัวอย่าง อยู่นำครู เรียนนำครู อย่าสิดูถูกครู โดยเฉพาะศิลปินคนรุ่นใหม่นี่ อย่าคิดว่าเจ้าของเก่ง อย่าคิดว่าเจ้าของเลิศเลอเพอร์เฟกต์ มาตอนแรกดี เว้าง่ายๆ ต้นดี พอมากลางบ่ดี ปลายมันก็บ่ดี ถ้าคนต้นดี กลางดี ปลายมันก็ดี คือคนเสมอต้นเสมอปลายนั่นล่ะครับ คนมาดีเทื่อแรก บ่ดีตอนกลาง ตอนปลายก็บ่ดี คนมาดีเทื่อแรก ดีตอนกลาง ตอนปลายก็จะดี นั่นคือการกระทำของคน บ่งบอกถึงจริตนิสัยของบุคคลนั้นๆ ขอบคุณพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ที่มาเบิ่ง ที่มาแยงช่องไทยศรีเกตแชนแนล อย่าลืมครับ เบิ่งแล้วกดซับสไครบ์ กดไลค์ กดแชร์ เพื่อเป็นแฮงเชียร์แฮงใจ ลุ้นต่อไปครับ เบิ่งต่อไป เชียร์ต่อไป แชร์ต่อไป สำหรับคายอ้อ จะติดมาแรงอันดับที่ 1 หรือไม่อย่างไร อยู่ที่มิตรหมอแคน แฟนหมอลำสู่คู่สู่คนเด้อครับเด้อ ร่วมแฮงร่วมใจ ร่วมแฮงร่วมใจกัน อยู่ดีมีแฮงสู่คู่สู่คนครับ พ้อกันคลิปหน้า สบายดีครับผม